동원 참치 요리로 참치 조리로 참치 이건 맛의 대참치 사주산밥으로 참치 샐러드로 참치 이건 맛의 대참치 볶음밥으로 참치 샌드위치로 참치 이건 맛의 대참치 미역국으로 참치 야야야 언제까지 이 노래를 부를 셈이야 참치 레시피 5조 5개 이건 맛이 오늘 어디서 놀까? 초특가야 놀자 초특가야 놀자 초특가야 야야야야야야야야 놀자 초특가야 놀자 초특가야 놀자 초특가야 야야야야야야야 놀자 초특가로 야 놀자. 오늘 어디서 놀까? 초특가야 놀자